그리고 마당 한가운데 둥근 없는 개집까지 이곳에서 개를 키웠던 건 분명해 보이는데 보다 정확한 상황을 파악하기 위해 집 곳곳에 관찰 카메라를 설치한 뒤 한번까지 지켜보겠다. 제작진이 자유비운 지 얼마나 지났을까 하고 이제는 바깥 상황이 궁금한 듯 마음 앞에서 서두마음이 몸을 꺼내면서 많이 답답했죠. 그 모습에 저기 숨어있던 또 하면서 그 모습을 드러낸다. 아이고 하면서 같이 했던 거야. 어머 새끼가 더 있었어. 아이고 뭐 이거 여기도 아니 대체 이게 몇 마리야. 하나 둘